తెలుగు రుచికి స్వాగతం. ఈరోజు మేము తెలుగు రుచి ద్వారా మీ పండుగ ఉత్సవాలను మరింత రుచికరంగా మార్చడానికి భారతదేశ ఆలయ వంటకాల యొక్క చాలా పవిత్రమైన వివిధ ప్రసాదాల వంటకాలను ఈ వీడియోస్ ద్వారా మీకు పరిచయం చేస్తున్నాం. కారం గవ్వలు. ఆంధ్రాలో ప్రసిద్ధి చెందిన ఈ కారం గవ్వలు ఎలా తయారు చేయాలో ఇప్పుడు చూద్దాం. కావలసిన పదార్థాలు: తడి బియ్యపిండి 1.5 కప్పు, సూచీ రవ్వ 1 కప్పు, మైదా పిండి 1/2 కప్పు, ఇంగువ 1 టేబుల్ స్పూన్, వాము 1 టేబుల్ స్పూన్, కారం 3 టేబుల్ స్పూన్లు, ఉప్పు, నెయ్యి 2 టేబుల్ స్పూన్లు, సరిపడా నీళ్లు, కరివేపాకు. ఒక గిన్నెలో తడి బియ్యపిండి, సూజీ రవ్వ, మైదా పిండి, ఇంగువ, వాము, కారం, ఉప్పు, నెయ్యి వేసి కలిపి కొద్దిగా నీళ్లు పోసుకుని బాగా కలుపుకోవాలి. తరువాత చిన్న చిన్న గవ్వలుగా చేసుకోవాలి. ఒక కడాయిలో నూనె వేడి చేసుకుని గవ్వలను వేయించుకోవాలి. తరువాత ఒక గిన్నెలోకి తీసుకుని పైనుండి వేయించుకున్న కరివేపాకు, ఎండుమిర్చి వేసుకుంటే కారం గవ్వలు రెడీ. మా ఈ వంటలు కనుక మీకు నచ్చితే లైక్ కొట్టండి, షేర్ చేయండి అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు తెలుగు రుచి.